ఎప్పటిలాగే అరవింద్ తన ఆఫీస్కి వెళ్తున్నాడు. అతను బ్యాంక్ ఉద్యోగిగా పనిచేస్తాడు. అతని భార్య అతనికి లంచ్ బాక్స్ సిద్ధం చేస్తుంది. అరవింద్ అతని లంచ్ బాక్స్ తీసుకుని వాహనంలో తన ఆఫీస్కి వెళ్తాడు. అరవింద్ తన భార్య సురక్షితంగా మరియు సంతోషంగా ఉండటానికి పని చేస్తాడు. అరవింద్ భార్య హౌస్ వైఫ్, ఆమెకు భర్త మరియు ఇల్లు మాత్రమే తెలుసు. అది తప్ప ఆమెకు ఏమీ తెలియదు. ఆమె ఎప్పుడూ ఇంట్లో ఒంటరిగా ఉన్నట్లు అనిపిస్తుంది. ఆమె భర్త సాయంత్రం ఇంట్లోకి ప్రవేశించినప్పుడు ఆమె అతనితో నాణ్యమైన సమయాన్ని గడపాలని ఆలోచిస్తోంది. కాని ఆమె అరవింద్ చాలా అలసిపోయాడు మరియు రాత్రి భోజనం తర్వాత అతను నిద్రపోయాడు. అరవింద్ భార్య చాలా నిరాశ చెందింది. ఇది గత 2 నెలల నుండి జరుగుతోంది. ఆమె ఫీలింగ్ రోజురోజుకు పెరుగుతోంది. ఒకరోజు ఎదురుగా ఇంటికి వచ్చిన కొత్త అద్దెదారు అతను చాలా అందంగా కనిపించాడు మరియు కండలు తిరిగిన శరీరంతో ఉన్నాడు. అతను నవ్వినప్పుడు అతని ముఖంలో ఆకర్షణ. అతన్ని చూస్తుంటే ఆమెలో ఫీలింగ్ పెరిగిపోయింది. కాబట్టి ఆమె తన భర్త కోసం వేచి ఉంది. కాని అతను ఎప్పటిలాగే నిద్రపోతాడు. ఆమె చాలా నిరాశపడింది మరియు మరొక వ్యక్తి గురించి ఆలోచిస్తూ ఉంది. మరుసటి రోజు ఉదయం ఆమె తన భర్తను మరియు ఎదురుగా ఉన్న ఇంటి వ్యక్తిని చూసింది. అరవింద్ నా చిన్ననాటి స్నేహితుడని చెప్పాడు. నిన్న అతను ఎదురుగా ఉన్న ఇంట్లోకి ప్రవేశించాడు. అరవింద్ స్నేహితుడు అంటాడు, నా పేరు లోకేష్ మరియు అరవింద్ ఆమె నా భార్య అని. ఆమె పేరు సింధు. మీ కుటుంబం ఎక్కడ ఉంది అని లోకేష్నే అడిగింది సింధు. అప్పుడు లోకేష్ నా కుటుంబం ఢిల్లీలో ఉందన్నారు. సింధు మీ భార్య ఎక్కడా అని అడుగుతుంది. నేను సింగిల్గా ఉన్నాను, నేను డాక్టర్ని అని లోకేష్ చెప్పారు. సింధు లోకేష్ చేతులు, కండలు చూస్తోంది. ఆమె తనను గమనిస్తోందని లోకేష్ కూడా గ్రహించాడు. కొద్ది నిమిషాల తర్వాత ఇంటి నుంచి వెళ్ళిపోయాడు. అరవింద్ కూడా ఎప్పటిలాగే ఆఫీస్కి వెళ్ళాడు. సింధు రోజంతా లోకేష్ గురించే ఆలోచిస్తోంది. ఒకరోజు సాయంత్రం అరవింద్ని కలవడానికి లోకేష్ అరవింద్ ఇంటికి వచ్చాడు. కాని అరవింద్ ఇంట్లో లేడు. అరవింద్ ఆఫీసు నుండి వస్తాడు కాబట్టి కొన్ని నిమిషాలు ఆగండి అని సింధు చెప్పింది. తర్వాత ఆమె తన భర్తకు డిన్నర్ సిద్ధం చేయడానికి తన వంటగదికి వెళ్ళింది. ఆపై లోకేష్ కూడా వంటగదికి వెళ్తాడు మరియు డిన్నర్ సిద్ధం చేయడానికి నేను కూడా మీకు సహాయం చేస్తానని చెప్పాడు. అప్పుడు సింధు సరే చెప్పింది. అప్పుడు అరవింద్ నుండి కాల్ వచ్చింది. అతను తన సహోద్యోగుల డిన్నర్ పార్టీకి వెళుతున్నారని, కాబట్టి అతను ఈ రాత్రికి ఆలస్యం అవుతారని. ఇదే మంచి సమయమని లోకేష్ అనుకున్నాడు. లోకేష్, మనం కూడా డిన్నర్కి వెళ్దాం అని సింధుతో లోకేష్ చెప్పాడు. తొలుత సింధునో చెప్పినా తర్వాత ఓకే చెప్పింది. మొదట వారు బీచ్కి వెళతారు. వారు వాటర్ గేమ్స్ ఆడటం, బెలూన్ గన్ ఫైరింగ్ మరియు బీచ్లో నడవడం వంటివి ఆనందిస్తారు. ప్రకృతిని ఆస్వాదిస్తూ ఆడుకుంటూ తిరుగుతున్నాను అని సింధు ఇప్పుడు అనుకుంది. తర్వాత వారిద్దరూ కలిసి ఒక రెస్టారెంట్కెళ్లి డిన్నర్ చేశారు. వారు ఇంటికి తిరిగి వస్తున్న సమయంలో సింధు లోకేష్తో నా మనసులో ఫీలింగ్ కలిగిందని, కానీ ఇప్పుడు అది పోయింది అని చెప్పింది. ఇప్పుడు నేను స్వేచ్ఛగా ఉన్నాను. అప్పుడు నువ్వు ఆలోచిస్తున్న ఫీలింగ్ నాకు తెలుసు అని లోకేష్ చెప్పాడు. నేను మిమ్మల్ని గత 2 రోజుల నుండి చూస్తున్నాను. మీ ఇంట్లో ప్రతిదీ ఉంది, కానీ మీ ముఖంలో ఏదో లేదు. మరియు నేను మిమ్మల్ని నా స్నేహితుడి భార్యగా ఒక రోగిలా చూశాను మరియు ఇప్పుడు మీరు నయమయ్యారు. నేను మీకు కొన్ని సలహాలు ఇవ్వాలనుకుంటున్నాను. అదేంటి అని అడిగింది సింధు. మీరు మీ మాటలను తెరిచినప్పుడు మీ భర్త తన పనులు మరియు అన్నింటినీ పక్కన పెడతాడు. అప్పుడు సింధు మనసులో నా భావాలను నా భర్తకు చెప్పడం లేదు. అతను నా భావాలను ఎలా అర్థం చేసుకుంటాడు? మరుసటి రోజు ఆమె తన భావాలను మాటలతో వ్యక్తపరుస్తుంది మరియు అరవింద్ అప్పటినుండి ఆమె భావాలను అర్థం చేసుకున్నాడు. ఏది మంచి మరియు ఏది చెడు అని అతను పనిని కూడా మేనేజ్ చేస్తాడు మరియు అతని భార్యతో నాణ్యమైన సమయాన్ని గడుపుతాడు. ఈ కథలోని నీతి ఏమిటంటే ఒక మంచి పుస్తకం మంచి ఆలోచనలను పుట్టిస్తుంది. ఒక మంచి స్నేహితుడు ఎన్నో గొప్ప మార్గాల్లో నడిపిస్తాడు. మీకు ఈ కథ నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.